그럼 시간이 많이 지연돼서 다음 순서를 먼저 진행하도록 하겠습니다. 자, 호흡의 노래 에이야우야가 작년에 만들어졌죠. 가수 건미님을 무대로 모시겠습니다. 가수 건미님은 전국 노래자랑 상반기 결선에서 대상을 수상했고요. 너의 목소리가 보여, 보이스코리아, 풍류대장에 출연하여 실력을 입증하신 분입니다. 지난해 주민총회와 꽃축제에서도 멋진 공연을 보여주었었죠. 자, 여러분 큰 박수로 환영해 주시기 바랍니다. 건미 가수님 초대하겠습니다. 하나, 둘, 셋. 반갑습니다. 여러분 안녕하세요. 와, 1년 만에 뵙는데 더 예뻐지시고 잘생겨지시고 더 건강해지신 것 같습니다. 에이야호야 한번 또 우리 함께 불러볼까요? 이 노래 다들 아시죠? 에이야호야 시작! 저보다 더 잘 부르시는 것 같아요. 자, 그럼 우리 호흡의 노래 에이야호야로 작곡 시작하도록 하겠습니다. 아시고! 너무 감사합니다. 지금 호박하면 우리 다 함께 최고의 한번 외쳐볼까요? 호박! 지금 너무 감사합니다. 자, 그러면 제 노래도 한번 들려드리고 인사드리도록 하겠습니다. 건강하시고요. 늘 행복하시고요. 호박 더 발전될 수 있도록 제가 전국 열심히 다니면서 홍보할게요. 선풍이랑 곡 함께 할 건데요. 여러분들의 얼씨구를 시작해볼게요. 얼씨구!
주민총회에서 지난